โอ้ พี่น้อง เริ่มหนาวคักแล้วจ้ะ หญ้าเป็นน้ำแข็งแล้ว ที่ขาวๆ น่ะ น้ำแข็งเด้อจ้ะ ที่ขาวๆ คือน้ำแข็ง เฮ้ย หนาว สวัสดีจ้าทุกคน พ้อกันอีกแล้วจ้ะพี่น้อง ในป่าเห็ด มื้อนี้สาวแหล่มาป่าไล่เขาเนาะพี่น้อง เพราะว่ามื้อฮือเนาะ ฝนจะตก แล้วก็มื้อนี้เฮาก็เลยต้องฟ้าวมาเก็บ เพราะว่าเขาเขาจะลื่นเนาะพี่น้อง พุ้นนะ ข้างล่าง เดี๋ยวสาวแหล่หันกล้องให้เบิ่งจ้ะ เนี่ยพี่น้อง เฮาต้องย่างหม่องไล่เขาสิ เพราะว่าเขาจะมีเห็ด ตอนแรกสาวแหล่ดูว่าเขาสิบานสิเฒ่าเบิดแล้ว ไคอยู่จ้ะ เขาทันได้บาน ทันได้เฒ่าอยู่ แล้วสาวแหล่ก็ต้องขอขอบพระคุณพี่ป้าน้าอา เอฟซีทุกๆ ท่านที่สั่งเห็ดนะจ้ะ ตอนนี้สาวแหล่ปิดรับออเดอร์เลยนะจ้ะ ตอนนี้ปิดรับออเดอร์แล้วนะคะ เพราะว่าหลายคักเลยจ้ะพี่น้อง ภายใน 2 เดือน 3 เดือนนี่สาวแหล่ยังบ่รู้ว่าสิเก็บครบตามออเดอร์บ่ แต่สาวแหล่จะพยายามเนาะพี่น้อง จะพยายามเก็บให้ได้ครบตามออเดอร์ หลังจากนั้นเฮาค่อยกลับไทยเนาะพี่น้อง มื้อนี้คนมายิงกวางมูสหลายหลายพี่น้อง สาวแหล่ขอขอบพระคุณทุกๆ ท่าน ทุกๆ กำลังใจ และก็ทุกๆ คำสั่งซื้อเห็ดนะคะ เฮาต้องระมัดระวังเอาเนาะพี่น้อง เวลาเก็บเห็ดเฮาก็ต้องใส่เสื้อสะท้อนแสง แล้วก็เก็บให้ใกล้ๆ ถนน เป็นดีที่สุด ดอกเขางามงามพี่น้อง ป่าไล่เขานี่ ตอนแรกสาวแหล่ว่าสิถ่า ถ่าจัก 2 มื้อ สาวแหล่ค่อยสิมา แต่พ่อน้องเอลินาลาวว่า บ่รู้ว่ามื้อใดแดดสิมีอีกว่าซั่น และตอนนี้อากาศมันก็หนาว หญ้าก็เป็นน้ำแข็ง ลาวก็เลยว่ามื้อนี้ไปมื้อนี้ละว่าซั่น แต่ว่ามื้อนี้ซั่วสิออกจากบ้านเด้จ้ะพี่น้อง เพราะมื้อเช้านี้หนาวแฮง แล้วก็หญ้าก็เป็นน้ำแข็งแล้วเนาะ ขนาดแดดออก น้ำแข็งก็ยังทันได้ละลายดีอยู่ ไม่ผิดหวังจริงๆ จ้ะ พี่น้อง อ้าว หัวขาดอีกแล้ว ท้องฮ้องพี่น้อง มื้อนี้สาวแหล่สิเฮ็ดต้มจืด ใส่กระดูกหมูสู่ลูกกินอยู่จ้ะ ยาวพี่น้อง ยาวยาว เฮ็ดสาวแหล่เว้าเด้อ อย่าว่าสาวแหล่เด้อจ้ะ เพราะบางท่านเพิ่นว่า คาตายแต่เว้า รำคาญว่าซั่น ฟ้าวเก็บเป็นหยัง เข้าป่าผู้เดียว เก็บผู้เดียว คันบ่เว้ามันก็เป็นเสียวหลังจ้ะพี่น้อง โอ้ ดอกกระเจ้างามงาม เห็ดป่าไหล่เขา ดอกสวย เก็บเฝ้า เก็บเฝ้า เนี่ยพี่น้อง ว้า พี่น้อง หลายคักหลายแน่ สิฮ้องห้วยๆ ให้บ่ได้หยังพี่น้อง สะออน ดอกงามนำ โอ้ ไม้ก็ได้ ซุมไปใกล้กระสอบกัน มันสิทับ ป่าไร่เขา ข้าตายแต่อ่อนซ้อยนั้น เฝ้ารวบเป็นหยังก็สิว่าอีกแล้วเนาะพี่น้อง ซอยแล้วอ่อนซ้อนจ้ะ ทับเห็ด ผู้ใดถ่าชมคลิปไร่เขามาเด้อจ้ะ มาแล้ว มาแล้ว ท่านไม่ผิดหวังแน่นอน หาหม่องพิงกันพี่น้อง ซะแล้วหาหม่องพิงกัน ต้องลงมาตั้งหลักข้างล่างจ้ะ คันซั้นเฮาสิบ่มีหม่องยืน เก็บพี่น้อง ซะแล้วย่านแต่ขาเขาขาดเนาะ เพราะว่าขาเขายาวจ้ะ ข้างล่างพี่น้อง แต่เต็มแล้ว สาวแหล่เปลี่ยนถุงกันจ้ะ จุ่มนี่ กลุ่มนี่งามคัก ดอกเขาตูมเนาะ หม่องนี้บอกได้เลยจ้ะพี่น้อง งาม ขาอวบ สาวแหล่ดึงเอาจั่งซี้เลย สาวแหล่ต้อง คันเก็บแบบตาลาย สาวแหล่ต้องขอโทษขออภัยเนาะจ้ะ มันเป็นไหล่เขาสิพี่น้อง เฮาต้องหาหม่องพิงแบบนี้ สาวแหล่พิงต้นไม้ อกงาม พี่น้อง ตอนแรกเก็บอยู่เทิง สาวแหล่ย่างลงมาข้างล่างแล้ว โอ้ หม่องนั้นเก็บบ่เบิดตัวนะ จุ่มหนึ่ง โอ้ย ขาขาด ป่าไหล่เขาเก็บต่อกันมื้ออื่นเด้อจ้าพี่น้อง